다음에 대접해 주세요. One more time 한 번 더. 은정이 니 노래 알을 텐데 모닥불? 모닥불 이 노래. 자, 해피도. 이 노래 몰라 해피. 모닥불? 응. 아 모닥불 노래 아니구나. Nice to meet you. 어. Happy birthday to you. 해피가 내일 생일이래요. 뭐? 햇빛 생일 전화되네. 모닥불 피워놓고 자주 앉아서 어구. 우리들의 하루는 끝이 없어라. 인생은 맛있지? 연기 속에 언니가 나와야 되는데 언니가 빠진다. 그러니까. 죄를 남기고 언니. 없이 사라지는 모닥불 같은 것. 네. 그치? 같이 돼. 하나님의 예비하심이네. 성부가 없었으면 이렇게 생각도 못했는데. 할렐루야. 끝이 없어라. 오늘 완전히 원더풀 환상적인 날입니다. 아름다운 자연의 풍과 또 이렇게 너무 멋있는 집, 또 아주 선한 마음을 품고 사는 아주 멋지고 아름다운 사람들과 함께 또 나의 동역자들과 함께 이렇게 오늘 온전히 하루를 아주 오붓하게 오롯이 정말 해피하게. 얘가 해피해요. 얘 이름이 해피인데요. 내일이 생일이래요. 다시 한번 Happy birthday to you. 제가 원래 소문이 우리 저기 교회에서 연예인 강도사라고 다 벌명이 그래요. 연예인 강도사, 뮤지컬 가수, 연예인 강도사.